나이가 어떻게 되세요? 지금 92이에요. 아이 넓은 바다에 나와서 내 혼자 달린다는 게 기분 좋은 거 아니에요? 이런 거 운전하려면 면허증 따로 있어야 되는 거 아니에요? 아 있지. 면허증 없으면 타면 안 되지. 늙은 노인은 배 타고 다니면 안 되는 거야? 참. 한번 들어가 잘 구경하세요. 예. 와. 여기서 뭐 생활도 하시는 거예요? 큰 살림은 아니더라도 하루 이틀 지내는 건 다 뭐 거꾸로 때가 있어요. 야야야야야야. 여기서 혼자 주무시려고요? 예, 그래요. 받으면 되겠다 이게. 아, 잘 됐네 이게. 아, 물가 좋는데. 괜찮아요? 이 나이 때는 말만 일만 해먹고 살다가 늙은 말년에 배를 가지고 있으니까 이런 데를 한번 돌아다니는 것도 좋지 않냐. 이게 우리 사람이 살아가지고 있으면 타기 싫다게도 타가지고 여기 와서 이래 있었으면 옳나 이런 마음은 들어가지. 여보라고. 이 소라라고 가만히 있어. 껴 비켜보라고. 껴 비켜봐. 야, 이거 단대면 아유 왜 이렇게 크다 이거는. 이야 이거야. 배 타고 와가지고 여기 와서 텐트 쳐놓고 파도 소리 듣고 내가 앞으로 살아나가는 인생원의 지도를 한번 다시 길해 보는 것도 좋고. 이 배 타고 어디까지 가고 싶으세요? 내가 이 배 타고 부산으로 해서 강릉까지 한번 가고 싶어. 늙은 노인이 이거를 여러 가지 분상을 하고 있는데 될랑안 될랑가는 모르지만은 내 꿈은 그래.